បាទលោកនាយនាងជាទីមេត្រីអ្នកវិភាគនិងមន្ត្រីបកប្រឆាំងថាគ្មានអ្នកណាម្នាក់បំផ្លាញសន្តិភាពក្រៅពីលោកហ៊ុនសែនខ្លួនឯងផ្ទាល់នោះឡើយការលើកឡើងនេះក្រោយពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅព្រឹកថ្ងៃទី9ខែឧសភាបានថ្លែងក្នុងពិធីជួបជាមួយក្រុមកម្មករនៅក្រុងបាវិតខេត្តស្វាយរៀងថាលោកនឹងបន្តធ្វើជានាយករដ្ឋមន្ត្រីរហូតដើម្បីតាមកំចាត់អ្នកណាដែលចង់បំផ្លាញសន្តិភាពនៅកម្ពុជាពីរដ្ឋធានី
ដែលបានបញ្ជាក់ថាសារនយោបាយរបស់លោកហ៊ុនសែនដែលអួតអាងថាខ្លួនស្រឡាញ់សន្តិភាពនិងបដិញ្ញាការពារសន្តិភាពនោះគឺជាសារនយោបាយបោកប្រាស់ដើម្បីបន្តរក្សាអំណាចរបស់ខ្លួនប៉ុណ្ណោះ សមាជិកក្រុមការងារគណៈបក្សសង្គ្រោះជាតិនិងជាមន្ត្រីនាយកដ្ឋានកិច្ចការបោះឆ្នោតនឹងនីតិកម្មលោកគង់ម៉ាស់ថ្លែងថាគ្មានអ្នកណាបំផ្លាញសន្តិភាពក្រៅពីលោកហ៊ុនសែនខ្លួនឯងនោះទេព្រោះលោកហ៊ុនសែនតែងតែនិយាយរឿងសន្តិភាពម្នាក់ឯងតែងតែគំរាមអំពីការធ្វើសង្គ្រាមតែម្នាក់ឯងប្រសិនបើគណៈបក្សរបស់លោកចាញ់ឆ្នោតនោះលោកបន្តថាលោកហ៊ុនសែនជាប្រភេទមនុស្សដែលលោភលន់និងស្រឡាញ់តែអំណាចប៉ុណ្ណោះដូច្នេ
ានសម្លេងប្រមាណគ្រប់ត្រួតរបស់ខ្លួនហើយគណៈបករដ្ឋមន្ត្រីថាវិបាលលោកហ៊ុនសែនជាពិសេសគណៈបកប្រជាជនហ្នឹងគាត់ដឹងពីកម្លាំងរបស់គាត់ដែលបោះឆ្នោតគ្រប់ត្រួតឲ្យគាត់អញ្ចឹងបើពេលគាត់ទីធីបការបោះឆ្នោតការគ្រប់ត្រួតសម្លេងដែលគ្រប់ត្រួតបកប្រឆាំងវាច្រើនឬលោកថែមទៀងទៅបំពេញគេទៅបំរេចបំលែងបកគេឲ្យចោតប្រកាន់សកម្មជនគណៈបកសង្គ្រោះ70ទៅជាទៀមនិយមអីណាអានេះគឺគាត់ធ្វើដើម្បីការពីអំណាចគាត់ខ្លាចការបោះឆ្នោតខាងមុខបើមានគណៈបកសង្គ្រោះជាតិគឺគាត់មិនអាចបន្តក្នុងប្រទេសបានទេពលរដ្ឋរបស់ទីផ្លាស់ប្ដូរហើយអញ្ចឹងមានន័យថាសន្តិភាពរបស់គាត់គឺសន្តិភាពតែមួយតែអ្វីដែលក្នុងខ្លួនរបស់គាត់គឺអត់មានទេលោកបញ្ជាក់ដែរថាគណៈបកសង្គ្រោះជាតិមិនដែលមានបំណងបំផ្លាញសន្តិភាពឬធ្វើឲ្យនរណាឈឺចាប់និងប្រមាថអំពីការធ្វើសង្គ្រាមជាមួយភាគីណាដែរគឺគណៈបកប្រឆាំងចង់តែមានការបោះឆ្នោតត្រឹមត្រូវនិងយុត្តិធម៌ដើម្បីនាំមកនូវការផ្លាស់ប្ដូរជាវិជ្ជមានក្នុងសង្គមកម្ពុជាប៉ុណ្ណោះនៅព្រឹកថ្ងៃទី9ខែឧសភានេះលោកហ៊ុនសែនបានថ្លែងនៅចំពោះមុខគណៈកម្មការរោងចក្រថាសូមឲ្យគណៈកម្មការបន្តបោះឆ្នោតជូនគណៈបកប្រជាជនកម្ពុជាទៀតដើម្បីឲ្យលោកកាន់អំណាចនិងដើម្បីឲ្យលោកការពារសន្តិភាពនៅកម្ពុជាដោយលើកហេតុផលថាគ្មាននរណាអាចការពារសន្តិភាពនោះទេបើគ្មានលោកនោះប៉ុន្តែអត់នឹកស្មានតែខ្លួនឯងធ្វើនិយោជកអត់ដៃហើយមិនបានធ្វើមួយឆ្នាំពីរឆ្នាំទេធ្វើ33ឆ្នាំហើយថែម10ឆ្នាំទៀតបើគូពោលដល់ថាព្រោះมันមានបញ្ហាការប្របែកឯកតកម្មទេវាច្បាស់ហើយរឿងប្របែកឯកតកម្មប៉ុន្តែដរាបណាពួកអ្នកចង់បំផ្លាញជាតិចង់បំផ្លាញសន្តិភាពវានៅបន្តបំផ្លាញគូនៅតែបន្តធ្វើដើម្បីទប់ស្កាត់វាហើយការពារនៅអាយុជីវិតប្រជាជនកម្ពុជាការពារនៅការងារធ្វើនិងប្រាក់ចំណូលដែលគួរពលមានមិនតាមតែការពារទេបកើនថែមទៀតប្រធានក្រុមអ្នកវិភាគវ័យក្មេងលោកហងវិទូមានប្រសាសន៍ថាសន្តិភាពមាន2គឺសន្តិភាពផ្លូវកាយនិងសន្តិភាពផ្លូវចិត្តហើយសន្តិភាពនេះគឺកើតឡើងពីខ្លួនយើងផ្ទាល់និងអ្នកដទៃផ្ទាល់ផងមិនមែនមានន័យថាទាល់តែយើងម្នាក់ឯងទើបការពារសន្តិភាពបាននោះទេសន្តិភាពវាមិនមែនបានន័យថាទាល់តែមានសង្គ្រាមទាល់តែមិនមានការច្បាំងគ្នាទេហៅថាមានសន្តិភាពទេមួយទៀតគឺបើសិនបើប្រជាពលរដ្ឋគាត់ត្រូវបានគេរំលោភប្រទេសកម្ពុជាពុះពេញដល់អំពើពុករលួយនីតិសន្តិភាពច្រើនហើយប្រជាពលរដ្ឋមួយចំនួនគាត់កំពុងតែរងទុក្ខផ្លូវចិត្តហើយគ្មានសេចក្តីសុខអាហ្នឹងក៏មិនឈ្មោះថាសន្តិភាពពិតប្រាកដដែរហើយការអភិវឌ្ឍទៀតសោតបើសិនបើគ្មានភាពអព្យាក្រឹតហើយនិងគ្មានភាពយុត្តិធម៌ទេខ្ញុំយល់ឃើញថាការអភិវឌ្ឍហ្នឹងក៏វាអត់បានផលប្រយោជន៍អីសម្រាប់ប្រទេសជាតិដែរអញ្ចឹងទោះបីជាលោកយុរ៉ាន់ត្រីគាត់ជាយាមក្នុងការបង្ហាញថាមានតកតទេដែលអាចការពារសន្តិភាពការពារសេរីភាពជូនប្រជាពលរដ្ឋបានខ្ញុំយល់ឃើញថានេះជាការគិតឃើញមួយដែលមិនគ្រប់ជ្រុងជ្រោយទេដោយសារសន្តិភាពវាត្រូវការការចូលរួមពីគ្រប់ភាគីមិនមែនតលថាមានគាត់បានមានសន្តិភាពវិញអញ្ចឹងមិនមែនថាឧទាហរណ៍ថាថ្ងៃណាមួយអត់មានគាត់ប្រទេសជាតិនឹងទៅរកសង្គ្រាមទៀតហើយប្រទេសជាតិនឹងឆោឡោទៀតឬក៏យ៉ាងម៉េចលោកហងវិទូបន្ថែមទៀតថាចំពោះការលើកឡើងបើអត់លោកហ៊ុនសែនគ្មានសន្តិភាពនោះគឺមានន័យថាលោកហ៊ុនសែនជាអ្នកបង្កើតសន្តិភាពនិងជាអ្នកបំផ្លាញសន្តិភាពដោយខ្លួនឯងធ្វើត្បិតតែលោកហ៊ុនសែនអួតអាងថាមានតែត្រកូលលោកនិងបពួកលោកដែលជាអ្នកកសាងនិងស្រឡាញ់ការពារនៅសន្តិភាពក្តីប៉ុន្តែគេតែងឮថាលោកហ៊ុនសែននិងបពួករបស់លោកប្រើប្រាស់ភាសាក្រោតក្រៀតហិង្សានិងអពមង្គលជាដើមដូចជាប្រមានវាយអ្នកតវ៉ាឲ្យបាក់ធ្មេញវាយក្បាលនឹងគល់ឫស្សីនិងប្រមានពីសង្គ្រាមផ្ទុះឡើងបើគណៈបកប្រជាជនកម្ពុជាចាញ់ឆ្នោតជាដើមនោះព្រះចៅអធិការវត្តប្រាសាទស្រះកណ្ដាលហៅវត្តខ្ចាស់នៅក្នុងខេត្តបន្ទាយមានជ័យព្រះតេជគុណច័ន្ទសុជន
มีนเทระไดกาทาประสันบาธนาดึกน้อมนึงประเจริยมีนเพียบลบหลุนมีนกำหนุ่มนึงมีนกาบิดเบียนขณีคือมันอาจฟื้นเอาเมียนในสันติเพียบแต่งเพลกายหนึ่งเพลจันโนเต้ปนใต้บาธนาดึกน้อมนึงประเจริยกรุบขณีมีนก้นทอเพลจัดนึงประพฤติสางในอำเภอละอ้อตามกายเวียจ้าหนึ่งจันโนเวียนนึงน้อมหมกเนื้อสันติเพียบแต่งเพลกายหนึ่งเพลจัดกันตามสกายในใดท่ามันเรียนมันเรียนการเบียดเบียนคลีให้มาตามสาวเจ็ดคือมันเรียนการทางฝ่ามันเรียนการจองกบตมอาเคียเจียบาทน้องปุษสนะปุษสนะสนใจอมตีมูลฐานในการดอกมอกกระซองกับเพียรคือการมันเบียดเบียนคลีตามแต่ยังศึกษาเคยคือมีเคลียมุ้ยปุษสนใจท่าอาเชียปัดแช่งตกข้างโลกเกย์แกมันเบียดเบียนคลีดอกมอกในใจตกนั้นตามสกายแต่ตามสกเจ็ดนับเทจังเตปรางตกข้างผมเรียนสิใดสกนะเอาเปรียบบ้านดูในสิใดสกอบมันเองนั่นเปรตสันกับเพียรแนววิเพียร์นั่งมันตรายคณะปะประชังเลือกหลังทาประสันบาโลคนแสนจองบันสันติเพียบเหม็นลูกโลคนแสนกือเต้าแต่ละบ้องเพียบลบล้นพลัดสุดสไรเพียบดอนมนุกรุบรูปบักเอากะเอาคณะปะสังโครเชตโจร่วมประกวดประเจงกาบอชนาทนึงอาภิวัตประเทศลอยตรัมเต้าขยมต่างสารดาอาซิสไรปิรัตเทนีWashington. บาดลุนในเนปีนี้กุมพงสนับวิทยุอาซีสไรปสายเจงพิราทินีวอชิงตันในสหรัฐอเมริกตุลาการกุมพูลในประเทศไทยที่ประมวลข่าวอุสุพีนี้บานบาดสาวนาคาจุ่มนุ่มจุ่มเรียกในลูกซำเรียงสีหรือสุ่มนุ่มเรื่องซ้ำกำเนิดคลายสันติสัญญาปรุงแดนกัมพูชีเวียดนามก็ปัจจัยสาวนาคากุมพูลนี้มันเมียนวัตเมียนเมทีวีกาปีกันในลูกซำเรียงสีคือลูกเมทีวีซ้ำสกุลเต้หายก่อนเลยมันตอนประกาศลัตพอลเนลัยนี่คือชีสมนมเรื่องมวยขนมจำนำสมนมเรื่องจีจราอันเซ็งติดได้ระบบลูกหุ่นแสนเจ้าประกันหนึ่งปนนติดตัวลูกสามแรงซีการในปรุงแดนนี้ระบบลูกหุ่นแสนบานเจ้าลูกสามแรงซีปีบอดซ้ำกุมนิดขนมอำเภอบ่อนล้อมไอกระซาสาธิรณะปราปราไอกระซาสาธิรณะคลายคล้ายหนึ่งยุ่งยงบงกอไอเมียนผีวกโวทงุนทงโอดอลสันติศกสังกุมปอบประเนรีจิตินีพนมเพ็งกาปิทไงติดดับปีไทยเสียหายชนำปีปอนดับพรำสมนมเรื่องนี้สลาดมบงเรียจิตินีพรมเป็นบานปัดดอนติตูลูกซำเรียงซีจำนวนพรำชนำกาปิสัปดามุนตรีจัญญาโรงในสลาดมบงเรียจิตินีพรมเป็นลูกเสียงสกบบานก็หาลูกซำเรียงซีเอาโจลคลวนเตอสลาดมบงเรียจิตินีพรมเป็นเนปรักไงตีพรำปีอุสเพียดำใบบ่มพลื้อพลึบดำใบบ่มพลื้ออมปีดำนาเรื่องปีกาจกไก่ปลอมเปลี่ยนจมูกฉมุกกอกซอกาปิไงตีดับบุญใครมีซาชนำปีปอนดับใบได้ระบบลูกหุ่นแสนเจ้าประกันทาบานกัดในจำนวนบุญใครตือเอาจุนจิตดามเพียติมงตญากรุบกรงมุกตัวหนึ่งปีนี้ระบบลูกหุ่นแสนบานปดังประชังลูกสามแรงสีจิตดับบันดังหายขนมจำนำบันดังแตงนุเมียนการในคลาตุลาการระบบกรงพนมเป็นบานปนติตัวหนึ่งปีในจิตระบันแทนติดโดยจิตลูกหุ่นแสนหนึ่งใจสไลคือกัญญาทีสวรรค์ท้าบานร่วมคณีปดังลูกสามแรงสีปีบอดบริหากสมนมเรื่องนี้ลูกหุ่นแสนเตี๋ยซองจุ่มงูเจ็ดมวยเลียนดอลล่าไอจ่ายสไลร์บอลลูกเตี๋ยซองจุ่มงูเจ็ดห้าสิบหมื่นดอลล่าบันทันเตี๋ยบาดกระไรปีจอบหนึ่งเรื่องกระไดกระดังแตงนี้ลูกสามเรียงซีก็เตยระบอบลูกหุ่นแสนหนึ่งปะปุระบอลลูกเจ้าท่าจิมเมกรมอุตีมบอดจีดพองได้ลูกสามเรียงซีได้จีดสถาปนึกในคณะปะสงครูจีดหนึ่งจีอัตเตยตะประเทียนคณะปะสงครูจีดหายปัจจุบันจีประเทียนจารณาสงครูจีดอมเปียววิวกมอลปูรัตบอชนาทโดยซาแต่ระบบกรงพนมเปงบารุมเลียคณะปะสงครูจิตให้มันอนุญาตเอาคณะปะได้โจรวมขนมกาบบอชนาทบานบารุงในจิตีมิตรในประมาณจีพรำนิตีขังบุตรจิตยืงหนึ่งเมียนนิตีวิติการเนี่ยสนับบนแทนได้เมียนเบียกมันกติยุหมกดอกบรรทุกสายระบบยืงแต่บัดดองคือลูกซำแรงสีสมัยจืดลูกในนิ่งรุ่งจำโจรวมให้หนึ่งสู้สมนุดอกเบียกมันกติยุดอกตัวแต่บัดดองบอลูนในหนึ่งจิตีเมตรีองค์สังคมซีเวลหนึ่งอันตรายจิตจัดตุกาบันดังบุกเลิกระบบกษัตริย์พนมเปญโปทาจิกาทวตุกบุกมันหนึ่งเลือดสไรพิบสารปอดมีนกระไรมาจัดไม่ระบบกษัตริย์นี้บันดังบุกเลิกใบเนี่ยเพลียมเพลียมหนึ่งบุกเลิกดับเนี่ยเซิงทิศบานเลียชุบดอยซาตายปุกกอดทาคว้าไอกระดิบทิศหนึ่งมีนสัมผัสขนมกาบุ่มเปญวิจิจิวะกระไรกากรุบกรองระบบมาจัดไม่ได้ทรวบมีนตุ่มเนตตุ่มนงหนึ่งฟื้นกาอ้อยลูกนิยรัฐมนตรีฮุนเซนบาดปีรัฐินีวอชิงตันลูกม่วงนเรศมีนสกเรริกาอมปีเรื่องนี้องค์การสังคมซีเวิลขนองสรอกจำนวนจัดสับประบุนทากาซาดพนมเปญป่อ
ក្រោមការគ្រប់គ្រងរបស់ថាកែថ្មីនឹងលែងមានភាពឯករាជ្យដូចមុនតទៅទៀតនៅក្នុងសេចក្តីថ្លែងការណ៍រួមនៅថ្ងៃទី9ខែឧសភានេះអង្គការសង្គមស៊ីវិលទាំងនេះលើកឡើងថាកាសែតភ្នំពេញប៉ោះគឺជាកាសែតចុះផ្សាយជាភាសាខ្មែរនិងអង់គ្លេសដែលត្រូវបានចាត់ទុកថាជាកាសែតឯករាជ្យចុងក្រោយមួយនៅកម្ពុជាហើយការផ្លាស់ប្ដូរម្ចាស់ថ្មីនៃកាសែតនេះបាននាំឲ្យមានមន្ទិលសង្ស័យជាច្រើនចំពោះឯករាជ្យភាពរបស់កាសែតនៅពេលខាងមុខសេចក្តីថ្លែងការណ៍ដដែលបន្តថាស្របពេលដែលកាសែតភ្នំពេញប៉ោះត្រូវបានរងការចោទប្រកាន់ថាមានជាប់ជំពាក់ប្រាក់ពន្ធដល់ចម្រងចម្រាស់ប្រមាណជាង3,900,000 ដុល្លារភាពមិនច្បាស់លាស់នៃការលក់ស្ថាប័ននេះបាននាំឲ្យមានភាពមន្ទិលសង្ស័យជាច្រើនថាហេតុអ្វីបានជាបញ្ហាជាប់ជំពាក់ពន្ធត្រូវបានដោះស្រាយនៅក្នុងពេលជាមួយគ្នានៃការលក់ស្ថាប័នកាសែតដែលមានអាយុកាល26ឆ្នាំនេះដោយគ្នាទៅនឹងកាសែតភ្នំពេញប៉ុស្តិ៍ដែរកាសែត The Cambodia Daily ដែលតែងតែចុះផ្សាយអត្ថបទរិះគន់ឥតលំអៀងនិងរបាយការណ៍បែបស៊ើបអង្កេតត្រូវបានបង្ខំចិត្តបញ្ឈប់ដំណើរការកាលពីខែកញ្ញាឆ្នាំ2017បន្ទាប់ពីរងការចោទប្រកាន់ថាមានជាប់ជំពាក់ប្រាក់ពន្ធប្រមាណជាង6,300,000 ដុល្លារភ្លាមៗក្រោយម្ចាស់កាសែតភ្នំពេញប៉ុស្តិ៍មុនលក់ទៅឲ្យម្ចាស់ថ្មីស្រាប់តែម្ចាស់ថ្មីនេះបណ្ដេញបុគ្គលិកសំខាន់ៗ3នាក់ឲ្យចេញជាបន្ទាន់ដោយសារតែអ្នកទាំងនោះមិនព្រមដកអត្ថបទព័ត៌មានស្ដីពីទំនាក់ទំនងរបស់ក្រុមហ៊ុនម្ចាស់ថ្មីនេះជាមួយនឹងរបបលោកហ៊ុនសែនក្រោយការបញ្ឈប់បុគ្គលិកទាំង3នាក់នេះភ្លាមបុគ្គលិកជាច្រើនទៀតបានបន្តដាក់ពាក្យសុំលាឈប់ពីការងាររហូតមកដល់ថ្ងៃទី9ខែឧសភានេះបុគ្គលិកកាសែតភ្នំពេញប៉ុស្តិ៍ចំនួន13នាក់ហើយដែលចាកចេញពីកាសែតនេះអង្គការសង្គមស៊ីវិលទាំង79ដដាលនេះសម្ដែងការសោកស្ដាយយ៉ាងខ្លាំងចំពោះការវិវត្តបែបនេះហើយថានេះគឺជាករណីចុងក្រោយមួយនៅក្នុងចំណោមការធ្វើទុកបុកម្នេញជាច្រើនបន្តបន្ទាប់ទៀតដែលបានធ្វើឲ្យប៉ះពាល់យ៉ាងធ្ងន់ធ្ងរដល់សេរីភាពសារព័ត៌មានស្របពេលជាមួយគ្នានេះដែរមន្ត្រីសិទ្ធិមនុស្សអន្តរជាតិឯណោះវិញបានស្នើឲ្យម្ចាស់ជំនួយដាក់សម្ពាធលោកហ៊ុនសែនឲ្យស្ដារសេរីភាពសារព័ត៌មានឡើងវិញនាយកប្រតិបត្តិទទួលបន្ទុកកិច្ចការតំបន់អាស៊ីរបស់អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោក Brad Adams ថ្លែងកាលពីថ្ងៃទី8ខែឧសភាថាប្រទេសម្ចាស់ជំនួយត្រូវតែដាក់សម្ពាធដើម្បីទប់ស្កាត់កុំឲ្យរបបលោកហ៊ុនសែនបន្តកាត់ផ្តាច់ឫសគល់នៃមូលដ្ឋានគ្រឹះនៃសេរីភាពហើយទប់ស្កាត់លោកហ៊ុនសែនកុំឲ្យបន្តយុទ្ធនាការបំបិតសម្លេងរិះគន់ទាំងអស់បែបនេះតទៅទៀតការដែលលោក Brad Adams ស្នើឲ្យប្រទេសម្ចាស់ជំនួយដាក់សម្ពាធបែបនេះគឺដោយសារតែតាំងតែពីក្រោយកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសហគមន៍អន្តរជាតិបានផ្តល់ជំនួយរាប់ពាន់លានដុល្លារឲ្យកម្ពុជាដើម្បីជួយប្រែក្លាយប្រទេសនេះឲ្យទៅជាប្រទេសមួយដែលមានការគោរពសិទ្ធិមនុស្សនិងគោរពគោលការណ៍ប្រជាធិបតេយ្យសេរីពហុបកក៏ប៉ុន្តែលោក Brad Adams ថាលោកហ៊ុនសែនបានបំផ្លាញកិច្ចខិតខំប្រឹងប្រែងរបស់ម្ចាស់ជំនួយទាំងអស់នេះគ្មានសល់ដោយសារតែការធ្វើទុកបុកម្នេញលើក្រមនិយមប្រជាធិបតេយ្យរួមមានគណៈបកប្រឆាំងក្រមសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យជាដើមជាចុងក្រោយអង្គការសង្គមស៊ីវិលទាំង79ស្នើឲ្យរបបលោកហ៊ុនសែនគោរពប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យសេរីភាពនៃការបញ្ចេញមតិនិងបញ្ឈប់ការធ្វើទុកបុកម្នេញតាមផ្លូវតុលាការទៅលើសកម្មជនប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងអ្នកសារព័ត៌មាននៅកម្ពុជាតទៅទៀតហើយរំលឹករបបលោកហ៊ុនសែនថាប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យដែលមានលក្ខណៈរិះគន់ដោយគ្មានការជ្រៀតជ្រែកពីសំណាក់ក្រុមហ៊ុនសាជីវកម្មឬបម្រើផលប្រយោជន៍នយោបាយគឺមានសារៈសំខាន់ខ្លាំងណាស់នៅក្នុងដំណើរការសង្គមប្រជាធិបតេយ្យក៏ដូចជាការគោរពសិទ្ធិសេរីភាពជាមូលដ្ឋានដែលធានាដោយរដ្ឋធម្មនុញ្ញកម្ពុជានិងច្បាប់អន្តរជាតិផ្សេងផ្សេងខ្ញុំបាទមួងណារ៉េតអាស៊ីសេរីរដ្ឋធានី Washington បាទលោកអ្នកនាងកញ្ញាទើបតែបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់ VTV អាស៊ីសេរីផ្សាយផ្សាយចេញពីរដ្ឋធានី Washington បាទសូមអញ្ជើញលោកអ្នកនាងរងចាំស្ដាប់នីតិវេទិកាអ្នកស្ដាប់ VTV អាស៊ីសេរីបន្តនាពេលបន្តិចទៀតនេះបាទជាបន្តទៅទៀតនេះគឺជានីតិវេទិកាអ្នកស្ដាប់ VTV អាស៊ីសេរីវេទិកាអ្នកស្ដាប់ VTV អាស៊ីសេរីប
បាទលោកនាងកញ្ញាជាទីមេត្រីខ្ញុំបាទជួនច័ន្ទវុតស៊ូមជម្រាបសួរលោកនាងកញ្ញាជាថ្មីម្ដងទៀតនារីត្រីនេះខ្ញុំបាទនឹងសម្របសម្រួលនីតិវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីបន្ថែមដោយហេតុថាយើងមានវាគ្មិនកិត្តិយសពីររូបដែលបានអញ្ជើញមកដល់បន្ទប់ផ្សាយរបស់អាស៊ីសេរីនៅរដ្ឋធានីវ៉ាស៊ីនតោនតែម្ដងទីមួយគឺអាដាមសំរងស៊ីដែលជាស្ថាបនិកនៃគណៈបកសង្គ្រោះជាតិអតីតប្រធានគណៈបកសង្គ្រោះជាតិហ
ជាអនុប្រធានគណៈបកសង្គ្រោះជាតិដែលរបបលោកហ៊ុនសែនបានរំលាយចោលទៅហើយនៅបាទសូមជម្រាបសួរអាដាមអេចអៀងបាទជម្រាបសួរបាទហើយលោកអ្នកនាងក៏អាចនឹងចូលរួមក្នុងកម្មវិធីផ្សាយរបស់យើងដែរលោកអ្នកនាងដឹងហើយបើសិនជាធ្លាប់តាមដានការផ្សាយរបស់យើងនៅតាមបណ្ដាញសង្គម Facebook លោកអ្នកនាងគ្រាន់តែបញ្ជូនលេខទូរស័ព្ទរបស់លោកអ្នកនាងនៅក្នុងខមមិនហើយក្រុមការងាររបស់យើងបានឃើញលេខទូរស័ព្ទនោះហើយនឹងហៅភ្ជាប់លោកអ្នកនាងដើម្បីចូលរួមក្នុងកម្មវិធីផ្សាយរបស់យើងបាន បាទខ្ញុំបាទសូមអរគុណដល់អាដាមទាំងពីរដែលបានឆ្លៀតឱកាសមកចូលរួមក្នុងកម្មវិធីផ្សាយរបស់យើងនារីត្រីនេះហើយការពិតនឹងប្រហែលថ្ងៃមុននេះនៅសហរដ្ឋអាមេរិកនៅរដ្ឋធានីវ៉ាស៊ីនតោននេះមានការជួបជុំគ្នាមមាញឹកណាស់ប្រហែលថ្ងៃមុននេះគឺមានការជួបជុំរបស់គណៈកម្មការចម្ពោះកិច្ចនៃគណៈបកសង្គ្រោះជាតិហើយយើងក៏បានសម្ភាសលោកដែលជាអ្នកនាំពាក្យគឺលោកយ៉ែមពញរិទ្ធម្ដងរួចទៅហើយហើយនៅចុងសប្ដាហ៍នេះបើតាមខ
ังครูจีดหนึ่งเมียนสมัยระบบคณะปะสังครูจีดในอเมริกหนึ่งเลือกตีมวยบนตัวปีสาขาแตงปีบานจับใบประจูขณีสมอบอสาตัวพ้องหายชลิตอการนี้เนบุกเนการะบบคณะปะสังครูจีดหนึ่งกบานจืดมาสารัฐอเมริกานะหายประกาศปฏิกันปจีนนั่งก่อกำปุ้งแต่วิวัฒน์เตือนเลื่อนนะได้ไอ้ดอมบานคลิปหายท่าเนื้อสารแต่พรำทั้งไงติดเตะกาได้จดบัญชีคณะปฏิยุบายกาได้จดมือไปกระชุนนำไปจูรวมขนมกาบอชนาวเนื้อจงขายกะกระดานนี้แบบจับดามตั้งปิดไงติดสามสับขายเมษาเหมือนนี้ขายเมษาหายนั่งไปจับตัววิ่งเนื้อทั้งไงติดดับบุญขายอุสเพียดิฉันไงนี่ทั้งไงติดผมบุญนุสฟีมีในทานสาวแต่พรำไงกุฏิหนึ่งจับให้เขียนบาทก่อนหนึ่งจังสะสู่ไอ้ดอมแตงปีอมปีเกิดขัดคำปรังไปแบบน้าดำใบอ้อยบานตื้อจูรวมบอชนาดสาวแต่พรำไงเดียดดิจิมเซมินสังเคราะห์ไม่ปัญญางนากันเอาเจ้าเขียนก่อนหนึ่งสะสู่หรือหนึ่งหายก็เขียนบาทก่อนหนึ่งสะสู่แต่ตัวหนึ่งไปหามวยจุ่มนูนเตี้ยดดิจิไปหาเหมือนดังได้เกิดดังไอ้ดอมสาจกสาลาไงนี่มีในตลาดกาจิตดามหายเขียนก่อนจังไอ้ดอมชลัยตอบถึงหนึ่งสหรบลูกนิยุรัมตรีหุ่นซานได้บานทลายปรกมินนี่ในดับบอลเศรษฐกิจพิเศษในบาเวตกรงบาเวตแคดไฟเรียงไอจิตดามกลายเป็นหนึ่งขีดบาทก่อจังสู่ไอ้ดอมถึงปีทับเส้นชีในเปลวได้การได้ประจบการโจมบัญชีในไงที่ดับบุญแคอุสพีหายหายเหมือนมีนสัญญาณมวยได้ยืมรวมคือในเปลวได้ขณะตัดสังกูจิตเนื้อแต่เหมือนบานจูรวมบอชนาดับได้ตาหนึ่งฟื้นไอติดหายตาแอดอมไอวีดมไลมันที่ตาตาสหกุมอันตรายจิตกินนึงเกิดแบบนาได้ปัดตัวปีไงที่ดับบุญแค่อุสพีให้เสียบแต่เหมือนเมียนกระดาปะสังครูจิตหนึ่งหรือบัญชีประลองไปเจนประกุลไปเจนหนึ่งไงที่มาเพย์ประบุญแค่กระดาบัตรอะไรนี่มวลหนึ่งจับนามแต่เจ๊ไอ้ขณีต่อติดติดนั่งเขียนบาทจองจืดลูกเนี่ยสนับสนุนจืดแอดดัมสนับสนุนระบบลูกนิยมรัฐมนตรีหุ่นแซนแต่ลูกมีนภาษาปรึกมินนี่เนื้อไอ้ดึกชมบานจิบริบเนื้อกรงบวชแคสไฟเรียงจมุ้ยหนึ่งการประกอบประมาณจิตใบมือเนี่ยขนมนู่นลูกบานมีนภาษาทากาได้เนื้อบวชหนึ่งไอ้หายได้ประทีมคณะปะสังกูจิตทรวมาไว้สำหรับทวีไอ้ดักนอมปฏิกรรมปฏิกรดำใบไอ้ฟื้อปฏิวัติปอไอ้เจดามหายยังไงบางจะซ้อมบุกไอ้ได้แต่จะจับปุ่นตินิกีนุฮะเลยส่งจีสระภาษาลูกนิยุรัมตรีหุ่นแซนมาติดบ้างปั่นตาเมย์ปะประชันบานโจมาตามโรงจักรในแค่ไหนดำใบรุ่งเอากรรมก็กรรมการนี้ต่อโจร่วมดำใบรุ่งรูรบุประชันละจังกาชอบพวกกระวานไอ้คือจะเรื่องตรมใจนะมันไอ้เลิกเล่นไอ้นายบาติในเสียไทยกาพนุรุลุกได้นายงอบ
ปะในไอ้งอบมันมาโจรบอดชาคือในไอ้คลายเต้จิตมาอยู่รู้จักก่อนตายผมเลยตามเมียนปะมาเต้ชิดหายเลิกนี่ไปหายจิตเมียนปะจะรับชิดครับพี่พรดำไปโจรบอดชาโจรบอดชาอาปะมวยเบียดเบียนใจดิบ่หอยปะนาตามแต่จะทุนสลายไปสังเคราะห์ดักมวยพวกบ่หอยชนะปะจิตจุนบ่หอยปูเพื่อนในโยรามใจแต่ตอบตามไม่ทราบที่คุยกันบาดอาดอมบานลือประสานนะฮะตีมวยคือจอดคางอาดอมทาจีนเนี่ยเตอผมพลสมรกโจตามทวีรุงจะดับใบฟื้นยุ่งอ้อยกรมการปกครองในบทวัดหนึ่งฟื้นปฏิวัติป่วยจิตได้ไม่ตีปีเตียนคือทาจอบกุกหนึ่งสมบุกหายตีใบเตียนหนึ่งลูกทาขณะปะสงครุจิตหนึ่งงอปัตตาให้เวียดมีนสำคัญในต่างอ๋อบอกชนาวเหลือนี้ลูกดังตุกจิมุนหายทาหนึ่งมีนขณะปะจูรวมจานทวีทวัดวัดดอทไงนี้หายคือทไงตีปมบุญหายในมันมีนขณะปะหนึ่งปะไฮหนึ่งขณะปะได้จูรวมพนกาบอกชนาวในชนะปีปอนดับใบในลายตีบัตตาอาดอมมีนประตักไปตอบต่อแต่หนึ่งภาษาระบบลุงยุรามเตรหุนแสนบาสมจึงខ្ញុំមិនចាប់អារម្មណ៍អ្វីដែលលោកហ៊ុនសែននិយាយទេពីព្រោះគាត់តែងតែនិយាយភូតភរនិយាយបំផ្លើសនិយាយរឿងអត់ប្រយោជន៍និយាយរឿងបុគ្គលចំពោះខ្ញុំចង់ឲ្យប្រជាពលរដ្ឋខ្មែរផ្ដោតអារម្មណ៍ទៅលើរឿងជាតិបញ្ហាប្រទេសជាតិបញ្ហាជីវភាពប្រជារាស្ត្របញ្ហាសេរីភាពរបស់ប្រជារាស្ត្រលោកហ៊ុនសែននិយាយតែពីរឿងសន្តិភាពคล้ายๆរបស់គាត់គឺសន្តិភាពភ្នូលខ្មោចសន្តិភាពទាសកលគឺសន្តិភាពក្រោមការគៀបសង្កត់របស់គាត់ពេលដែលប្រជារាស្ត្ររងគ្រោះស្រេចយំបាត់ដីធ្លីគេលួចប្រាក់ខែគេបង្អត់គ្រប់សពគ្រប់បែបយ៉ាងទាំងអស់នឹងគាត់មិននិយាយទេអត់ការងារធ្វើប្រជារាស្ត្រចំណាក់ស្រុករាប់លានអ្នកទៅស៊ីឈ្នួលគេនៅប្រទេសជិតខាងមិនគិតដោះស្រាយអំពីបញ្ហាជីវភាពរស់នៅរបស់ប្រជារាស្ត្រទេបញ្ហាយុវជនអត់ការងារធ្វើបញ្ហាខ្វះការបណ្ដុះបណ្ដាលវិជ្ជាជីវៈដើម្បីធ្វើម៉េចឲ្យយុវជនមានការងារធ្វើល្អត្រឹមត្រូវបញ្ហាអំពើពុករលួយដែលធ្វើឲ្យអ្នករកស៊ីត្រឹមត្រូវក្រុមហ៊ុនដែលមានលក្ខណៈអន្តរជាតិគេមិនមកបដាក់ទុនបង្កើតការងារគ្រប់គ្រាន់ឲ្យយុវជនដែលកំពុងតែត្រូវការការងារពីព្រោះរបបរដ្ឋាភិបាលគាត់នឹងពុករលួយពេកប្រៀបធៀបទៅនឹងប្រទេសជិតខាងគេសុខចិត្តទៅបើករោងចក្រយ៉ាងច្រើននៅប្រទេសជិតខាងតែមិនសូវមកបើកនៅប្រទេសកម្ពុជាទេមិនក៏មិននិយាយពីរឿងហ្នឹងនិយាយតែពីរឿងអត់ប្រយោជន៍ទៅវិញលោកហ៊ុនសែននោះបាទបាទក៏ប៉ុន្តែមានអ្វីដែលគាត់មានប្រសាសន៍ហ្នឹងអាដាមថាអត់ប្រយោជន៍ក៏ប៉ុន្តែការពិតហ្នឹងលោកតែងតែឃោសនាថាត្រូវតែបោះឆ្នោតឲ្យលោកដើម្បីឲ្យលោកមានសន្តិភាពជាដើមហើយគណៈបកដែលចូលរួមក្នុងអាណត្តិនេះហ្នឹងគឺមានច្រើនជាងលើកមុនទៅទៀតដូច្នេះបាត់គណៈបកសង្គ្រោះជាតិហ្នឹងក៏មិនជាមានបញ្ហាអីសំខាន់ដែរខ្ញុំចង់ផ្ដល់ឱកាសជូនអាដាមអេជាអៀងអាដាមអាចឆ្លើយសំណួរនឹងបាននេះបាទពួកយើងដឹងហើយរាល់ថ្ងៃនេះលោកហ៊ុនសែនគាត់កំពុងតែខ្វល់ខ្វាយទៅពីរឿងអំណាចរបស់គាត់ហើយភាសាអ្វីដែលគាត់និយាយគឺបង្ហាញថាគាត់មានការព្រួយបារម្ភយ៉ាងខ្លាំងចំពោះវត្តមានរបស់គណៈបកសុរជាតិអញ្ចឹងអ្វីដែលគាត់បានលើកឡើងហ្នឹងគាត់មានចំណុចណាដែលថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកំពុងតែព្រួយបារម្ភចុះនៅពេលដែលគាត់រំលាយលោកបានតើហើយគាត់រំលាយបានមិនពិតគាត់តែប្រលឹងហើយនឹងឆន្ទៈប្រជាពលរដ្ឋវាអត់រលាយអត់រលាយចឹងហើយបើគាត់ទៅកន្លែងណាក៏ដោយគឺគាត់តែងតែលើកឡើងពីរឿងគណៈបកសង្គ្រោះជាតិព្រោះគាត់ដឹងថាទោះបីឥឡូវនេះគាត់ខិតខំរារាំងមិនឲ្យមានវត្តមានគណៈបកសង្គ្រោះជាតិទៅចូលរួមក្នុងការបោះឆ្នោតប្រគួតប្រជែងជាមួយគាត់ក៏ដោយប៉ុន្តែគាត់នៅរដេកភ័យព្រោះគាត់ដឹងថាគាត់រំលាយតែលើកដាស់គណៈបកសង្គ្រោះជាតិរំលាយលើកដាស់ប៉ុន្តែគាត់មិនអាចសំលៀយឆន្ទៈប្រជាប្រដ្ឋបានឥឡូវនេះគឺគាត់កំពុងតែព្រួយបារម្ភមែនទែនចំពោះការមិនទៅបោះឆ្នោតរបស់ប្រជាប្រដ្ឋបើកាលណាប្រជាប្រដ្ឋអ្នកដែលគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិនិងអ្នកដែលស្រឡាញ់យុត្តិធម៌មិនទៅបោះឆ្នោតឲ្យគាត់ដូច្នេះអ្វីដែលគាត់រៀបចំការបោះឆ្នោតคล้ายๆនោះគឺវាអត់មានន័យហើយអំណាចរបស់គាត់ក៏នឹងបាត់បង់ទៅតាមនឹងដែរបាទចំណុចនេះហើយបានយើងឃើញថាពេលដែលគាត់ទៅជួបប្រជាប្រដ្ឋក្តីគាត់ទៅជួបកម្មករក្តី
ปัจจุบันนี้ในทางตัวอาเมียนประจำไงระบบวิทยุอาซีสไรป์ไซเจนพิรัตินีวอชิงตันในสหรัฐอเมริกาปัจจุบันนี้ในทางตัวอาเมียนประจำไงระบบวิทยุอาซีสไรป์ไซเจนพิรัตินีวอชิงตันในสหรัฐอเมริกาปัจจุบันนี้ในทางตัวอาเมียนประจำไงระบบวิทยุอาซีสไรป์ไซเจนพิรัตินีวอชิงตันในสหรัฐอเมริกาปัจจุบันนี้ในทางตัวอาเมียนประจำไงระบบวิทยุอาซีสไรป์ไซเจนพิรัตินีวอชิงตันในสหรัฐอเมริกาปัจจุบันนี้ในทางตัวอาเมียนประจำไงระบบวิทยุอาซีสไรป์ไซเจนพิรัตินีวอชิงตันใน
ចរចានិយាយគ្នាជាមួយគាត់ប៉ុន្តែគាត់តើគាត់ក្បត់នៅអ្វីដែលគាត់បានសន្យាកិច្ចព្រមព្រៀងជាមួយគណៈបក្សប្រជាជាតិពេលនោះយើងសុចិត្តមកអង្គុយតុចរចានិយាយគ្នាចឹងហើយបានគណៈបក្សប្រជាជាតិហើយគាត់ភ័យនឹងការបាត់បង់អំណាចបានគាត់មករំលាយគណៈបក្សប្រជាជាតិប៉ុន្តែប្រជាប្រកខ្មែរលោកអសុចិត្តទេរាល់ថ្ងៃនេះគឺលោកអសុចិត្តទេហើយបើសិនជានៅត្រឹមថ្ងៃទី14នេះបើគាត់នៅតែមិនអនុញ្ញាតឲ្យមានវត្តមានគណៈបក្សប្
ยังสร้างระยะเปลี่ยนประมาณไงนี่โดยกัดจูบสมาชิก ประเทศพีรอดวาชิงตันมุ่ยกัตเตอร์เซ่พ่อกับฮอกกี้ถ้ากัตจูบสมาชิกประเทศพีสหพันธ์สหรัฐอเมริกาบ้างตั้งแต่ลูกในกัตจูบในสมัยนั้นตัวเชียร์สมาชิกประเทศพีรอดวาชิงตันแต่บ้านแล้วกัตเพย์ก็ประเทศคลาสกัตสอบอเมริกันประเทศกัตจูบอเมริกันกัตคอมประเทศเลือกเลือกไว้ในเจ้าเขาเปียไว้ในการดีเดียดบ้างบ้านเติมเติมหนึ่งลูกเจ้าทาลูกนิยรัฐมนตรี ไทยปลุยไอจิตดาวนั่งตามเปิดนั่งลงนิยรัฐมนตรีทากาเปิดนั่งเบอร์เซนจีเมียนเกจีลูกันตะคลังการแต่ปัญหาทาไว้ในลูกฟื้นนั่งเต๋อหายไว้ในลูกฟื้นนั่งคือนำไปสันตะเพียบในประเทศกัมพูชีเลยส่งจีนสนับภาษาระบบลูกแต่ตัวหนุ่มรุ่นนี้ไปบันทึกบ้างโดยเฉพาะงูโคตรบันตากาคัดข้อมนำไปโจรมจมในเจียมมวยนั่ง การะซาซาเดือดพายการะซาซาเดือดนี่เวียนเนื้อทั่วตะบ้านนั่งเกลี้ยทั้งเทือกบ้านต่อสั้นบางมุดบุ้ยนั่งกรงคู่ซ่าวัดหน้าเอาขนาดตะประชิดจนกันดูสิเรียนปูนั่งติดบ้านนั่งบังพลายการเดือดนะหายจันหายบานเชี่ยวพวกไปช่างจำประมาณตะโบกรงไวปูต่างอ้อ ดาวซาปูเรียนในสกามาเพื่อบำเพ็ญเกียรติบอกที่โดยเช่นปูมันเพียปาเจในกาแต่ปูเกเชปูรุจันเตในไอเจกันแต่ครั้งขยมโยธาขยมทั่วกันแต่ไรโปรขยมเลื่อนตรีใส่บุยหรือบอกขยมได้เปิลนาได้แต่ใจหรือตาขยมกระโปรงเธอเขา เปิลนาได้แต่ใจเจกันแต่ครั้งขยมกระโปรงแต่ใจนี่คือเจริญปัตเจริญปัตยันสมัยเจได้ไหมเจแทนได้ไหมปันแต่เจมันซัวเรียลไซมันบ้าแต่บางงอนั้นเวฟปัตโอ้เรียลไซในไอ้มันดอกยงยังชวนกาวไปไอ้เพลย์เงินไปไอ้ตะกรุดหนักลูนไอ้จริงๆอะดอม อดอมเพย์เตเบอร์เซนจีนิเยริคุณนิยรัฐลูกนิยรัฐมนตรีให้กัตฮาริเซจังกัตหายไปยัดแต่บางงบคุณซานโจจัดนิเยตเรื่องบุกกลบุกกลกัดบุกกลเกกัดเจเกเกเจกัดมันก็ปีนิเยปีเรื่องพาวไปยาวเจียดหายไอเลื่อนกัดกลุ่มปงแต่เธอเอกัดกลุ่มปงตายเธอตุกบกมันนิ่งเนสนายหาเจียดเนสนายจุดติดทว้า ฟื้นตุกบกมันนิ่งตามพลอรับแต่บาตามพลอในโยบายตามพลอต่อลากาจมพวกกระสายพนมเป็นโปตามพลอให้รันกระโถคือเก็บสังกัดเก็บบ่มบัดสำเร็งเก็บกรุบมาจะทานแต่งอ่ะแต่ขยมกัดสังกัดเคยทาเปิลคนสายลึกสะซ่าหนอนาเนี่ยนุโรเลียได้เบอร์คนสายทั่วบ้านเนี่ยนะคือไปเจี๊ยบไปหยิบเพียบหนอนุคือการล้างจีนิก มาเพย์แผลฉน้ำหายเขยมกัดสมปอกสมกวาดจมพวกเขยมดำนางเรียกตายมันในไอ้สดเขียนจังมกเลียดตาดางอ่ำเปื้อปกหรือลุยหรือว่าลูกคนสั้นเกี่ยบสกัดกี่เธอบาปกี่ตามสำลับกี่ยรกเรื่องอัตลากากี่ดังจับเขยมจังดักตอนเจี๊ยตุเขยมดังจอบกุกประมาณสักฉน้ำเนี่ยปัจจัยกวาดเธอบาปเขยมเธอบาปกระนาปะสังครัวเจี๊ยเธอบาปตั้งปีกระนาปะสามแรงซีกระนาปะสามแรงซีนั่งกระนาปะสังครัวเจี๊ยกันแต่เนียนไปเจี๊ยไปหยิบเพียบ
hay phụi tới វិញ bởi quát tới sở sa lược đầm cao nó na đối ông cha ran rết đối phun xin pách cả đạ nó rồi liêi hay phun xin pách nó có rọc sở mau ở khơi hay là nưng chẳng hay bạn đi chia sảnh nha là ó xong cùng châu linh sao vì riêng cá bắt snout cá bắt snout khay khay để kê riệp chấm nú vì pru ở đây đại robot được khốn sai thưa nó cứ khóc bắp khóc rắt thắt thầm mà nưng cứ khmi là na kia tự do ban nè hay cá bắt snout nó chỉ cá bắt snout linh sao hay khi ông cứ xong bận chẹt thả sít bắt snout sít từ bắt snout cứ chỉ sít robot bị chia bờ rắt chập loa na tại sít mình tới bắt snout có chỉ sít robot bị chia bờ rắt chập loa đại chẳng cả tiền bị bỏ trót mồn mồn miên phải chia bỏ trót rót liên nè đại mình tự bỏ trót mình ban rồi mình chẳng hay mình miên lót tập tiếp từ bỏ trót ta miên ở na từ thơ ấy quát miên ở na rô riêng ấy quát mà nước bỏ man liên nè cả bị bỏ trót mồn mồn miên từ bỏ trót miên ấy na ở từ bỏ trót à lời này khiêm sông ở tiêu niêu ai bằng ôn chôn đồng chiết cùng châu rùm khổng ca bó chân áo khai khai nâng ở xa vì bố chỉ ca bó chân áo mối đại ạ dứt thì thoa chồng bố nẹ xa hà chiệt hai miên tại bố thêm hai thảo ẩm bê lầm bê cả nạ bạc tôi đại châu mọc rùm biết đôi bó bê rồi đôi bó chân áo mà đó nó khơi nhầm bê lầm bê chanh mọc rùm biết phlếp tại bê bó chân áo chắc tớ ạ sát ẩm bê lầm bê cả nạ bạc ẩm bê lầm bê nó vừa rồi lốt bắt ớt từ bình thường chẳng từ bình thường máu cả bó chân áo nó cứ miên tại cả nạ bạc đủ khốn xa nè được chứ cùng từ bạc thạc tra ở quạt bởi bóng ôn xả lanh cả nạ bạc xong rồi chết không chết công từ bó chân áo công từ chỗ rùm không cả bó chân áo lên sao như vậy បាទអរគុណឥឡូវនឹងយើងជួបឆ្លើយឆ្លងទៅនឹងសាររបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលប្រកាសពីព្រឹកមិញនៅឯតំបន់សេដ្ឋកិច្ចពិសេសនៅក្រុងបាវិតត្រឹមប៉ុណ្ណឹងចុះហើយដោយអាដាមបានចាប់ដើមនិយាយអំពីរឿងការអំពីវនីយដើម្បីកុំឲ្យប្រជាពលរដ្ឋទៅបោះឆ្នោតបើសិនជាមិនមានគណៈបកសង្គ្រោះជាតិចូលរួមអីជាដើមហ្នឹងខ្ញុំក៏ចង់បន្តទៅរឿងនឹងទៀតដែរឯកឧត្តមបានជ្រាបហើយលោកទេសរដ្ឋមន្ត្រីអ
ទឹកខ្មៅហើយអាដាមក៏បានមានប្រសាសន៍ប្រាប់អាស៊ីសេរីដែរថាបើមិនអញ្ចឹងទេមិនក៏មិននាំគ្នាយកដៃទៅជលក់នៅក្នុងឆ្នាំលៀបសក់ទេដើម្បីខ្មៅអីហ្នឹងតើអាដាមមានផែនការអីទៀតដែរទេក្រៅតែពីការឲ្យប្រជាពលរដ្ឋនឹងបើសិនជាខ្លាចគេមិនឃើញស្នាមចង្អុលដៃខ្មៅនឹងជលក់ ឆ្នាំរៀបសក់អីនឹងជាដើមតើនឹងធ្វើបែបណាទៀតទេដើម្បីឲ្យពួកគាត់ក្លាហានពីព្រោះម្សិលមិញនេះតាមពិតនឹងខ្ញុំបាទបានធ្វើនីតិវេទិកាអ្នកស្ដាប់មួយជាមួយបណ្ឌិតជគុណប៊ុនប៊ុនទិញហើយមានអ្នកហៅចូលមកម្នាក់ថាអាចមានការពិបាកណាពីព្រោះសំខាន់បំផុតនឹងគឺសិភើគ្រូសាបៈនឹងតែម្ដងដែលនៅតាមទីមូលដ្ឋាននានានឹងគឺគេមានឲ្យចុះសិភើមូលដ្ឋានបៈហើយគេនឹងផ្ទៀងផ្ទាត់មើលបើសិនជាអ្នកណាមិនទៅបោះឆ្នោតទ
ุกมันนิ่งตามตุ่มรุ่งเซ็งๆตุ่มรุ่งได้เงยเฟื่อจิตีบุพพ์นั่นคือแต่เหมือนเจงลีคัดสนามเอาเหมือนเจงลีคัดอาปีปีเปียเหมือนเจงลีคัดสมบัติกำนาดไอเจดามน่ะใบตือจูเรียนนำไปตัวส่งพาสปอร์ตไอ้เจ็ดดาวตาดามินวิธีสายบัตรนาทีเต้นำไปช่วยผูกก่อนในปีมูลฐานสไรเพียบระบายเยอะมาเนี่ยสวัสดิ์เพียบระบายเยอะมาเนี่ยคือทัดเลือดซาบักกี้เพียบระบายเยอะแต่ออกเหนียงเบยเยอะซาบักกี้แต่ออกเหนียงไปเชี่ยวปรับเจียงแปะกระดาษนกไปเชี่ยวปรับไปตามพุ่มในมวยในมวยเจียงแปะกระดาษพุ่มเยอะก้มแต่บอชนาวยื่นก้มแต่บอชนาวแต่ออกเหนียงยื่นซาเมกี้ตาผู้จนประกาเธอไอ้ยื่นก้าวช่วยเดวิ้งบุกเกมม็อบบุกจ่อประจวบไอ้ยื่นแต่บอชนาวยื่นประจวบประจวบผู้เกมนั่งก้มแต่บอชนาวเหนียงยื่นเฉินเจียงตีมวยตีปีบุกเกมกับเรียมเธอบาบยื่นอ่ะยาทอจังเธอบาบยื่นดักตัวหน้ากามไอ้ก้มบารมแต่ไม่คลายเทียดจับไอ้ปีพวกบุกยื่นก้มแต่บอชนาวแต่ออกเหนียงรัฐบาลบ้านนั่งไปทะเลตึกครูนไอ้ให้ปีพวกไปบัดเพียบสลับฉบับรัฐบาลสลับฉบับไอ้เลยนั่นคือมีอันนัดดอนไทยมาเพย์ผมบุ้นกะกระดาโดยสาวใบคายเทียนนั่งแต่บ่ยื่นจากออกเหนือก้มแต่บอชนาวรัฐบาลนั่งก็ปัดเพียบสลับฉบับไปพวกกาบอชนาวแบบนั่งแต่ยื่นอัดแต่โจร่วมเพียบช้านอัดแต่โจร่วมให้ได้เมียนกาเหมือนอนุญาตเอาชนะปะประช่างแต่ไม่กุดได้อัดชนะชนะปะ
ประชาชนมันเอาโจรวงอาการบอชนาทนั่งวีอัดในเวียดมีนดำไล่กีอัดตัวสควอลหากีอัดตัวสควอลการบอชนาทแบบนั้นรัฐพาลการบอชนาทแบบนั้นหากีอัดตัวสควอลรัฐปิบาลนะได้แจ้งมอบปีการบอชนาทแบบนั้นโดยใช้บอมป์อ้นกลมไพคลายยื่นเนื้อเปรบะแต่เปิดไม่คลายเตี้ยเต้รัฐปิบาลได้มันสอบสวัสดิ์ข่าวบอกนั้นหนึ่งทะเลแจ้งปีทะเลปีดำไล่หายยื่นหนึ่งเรียบจอมประเทศลาวไว้ให้หายกระดาษปะสองครูจีดได้มาดักนอนประเทศมันอ่านอย่างเงี้ยเอาเกจเพื่อปรับเจริญตามการกับเรียนกรมไทยบอกเกณฑ์นู่นเองบัดออกคนอดัมอดัมไอ้ใช่ยังมีในประธานตีตีบัดบัดเพียงสมเลือกประเจริญมองโอนบัญชีจัดหาโดยกระโหลกเมาส์บนบอชอบนมดคือยื่นนำเพื่อแต่บอชนาทนำใบอเมริกาพลัดประตูปัจจัยอะไรเนี่ยขนมการในอเมริกาปัจจัยหนึ่งคือยื่นนำเพื่อได้เสียนำใบอเมริกาพลัดประตูจำนวนนั้นได้เกี่ยวกับในสำคัญใบทายยื่นบัดเลยปลาไดปลาเชียงนี่บัดจับได้ทอดนี่ไปยืดในหนึ่งเพื่อก็ไปเพื่อเมกาพลับโดอย่างเป็นประกอบผ่องได้ปนแต่เมียนบกโอนไปจุดนู้นเมกาปริบร่อมเพย์คลาดท่าคลาดอัญญาทัวกระเรื่องไห้ปนบกโอนมือปัจจัยการมุนๆได้บกโอนดังพุ่มดังพุ่มหมอกบอชชาร์เอาจากนั้นปัสรเชียดได้ไปเมกาพลับโดอัญญาทัวเมนเธอเหมือนตามวันยืดออกเครียดยืดจานเชียงได้ยืดจานเชียงอัญญาทัวคลาดเชียงตาบกโอนดังได้ตบบอลทางปรีเวงกับปวงจามพนมปิงกับดากับปวงสปือได้บอกโอนต่างพุ่มต่างพุ่มให้ต่างวัชนาทบอกเอาจากนักปัจจุบันเชียดคือเมื่อราเธอไอเยิ้งแล้วเยิ้งต่างพุ่มต่างพุ่มเยิ้งเอาแต่วัชนาทเว้นโดยฉะนั้นอันยาโทอัดมีที่ยันได้กันนาเยิ้งขณีฉราบบอกโอนดังไงท่าเบิกขณีเต็จเยิ้งดาจะนักเสียเต็จทำไมไม่ลงปัจจัยเบิกเยิ้งดาต่างวงขณีฉราทำไมลงที่บอกโอนเจ้าไม่ท่าสำคัญไหนเลยนี่แบบไปเยิ้งโจรุ่มอเมริกาพลับดูเป็นประกอบในปฏิกรรมชี้คือยังมันจำบัตรหลุมบ้าแต่เฟื่องปัดแต่กำแต่เฟื่องกดแต่กำนำดีเกออันยาโทษกับไว้ตอบกับเจ้าประกันถ้าเขาฉบับนี่เขาฉบับโน่ไอ้เลยนี่คือยังเดาเพียงเด็กเตี้ยอัดเบียเขาฉบับไอ้แตงอ้อไฮเป็นหัวไอ้ในการพลัดประตูมวยเปิดประกอบหนึ่งการล้างอย่างชับราบ้าอ๋อคุณไอ้ดอมเอชไอเอ็งอะไรนี่ยังชอบตัวเนี่ยหายจูดมาเหมือนเนี่ยคือปีแขกสิมเรียบคือเนี่ยสไลจันสุเลยบ้าสมชื่อเนี่ยสไลจันสุเลยบ้าอะลูสมชื่อบ้าจิมเรียบตัวลูกคนจันบดให้นั่งจิมเรียบตัวระบบไอ้ดอมจังฟีคือไอ้ดอมซอมเรนฟีนั่งไอ้ดอมถึงจิมเรียบตัวโลกจันจันบดมาจิมเรียบตัวสุดจีบจิมเรียบตัวไอ้ดอมจังฟีเก็บสู้บ้างไอ้ดอมซอมเรนฟีนั่งไอ้ดอมเอชเอ็งให้นั่งจิมเรียบตัวเนี่ยวัตถุจาเนี่ยสำหรับวัตถุที่จะไรถึงอ๋อยังขย่งมีนจิมลัวได้เปรียบความเติมหนึ่งส่งปะท้อยเอาไว้ในลูกไฟกับผมสักตามเฟซบุ๊กของพ่องดับใบกับอ้อยสำเร็จโจลตั้งปีบัตรจ้าขยมเรียนสำนักเลยเตะปอนกระเรือปัญหาได้ครูใส่นักวางแต่ระยะเตะพรำทั้งไงใต้ปนน้องแต่ตระกาโจบัญชีบอชนาวใต้จมพัวขณะปะรบบอไอ้ดำตุ่มบานโจลชั่วขนมกาโจบัญชีบอชนาวตาไอ้ดำเมียนโกได้เอาไว้ข้างสำหรับปรอดปรุปรอดแกะสันดาในนกโก้คือเมียนกาคอมเทรจุดพวกไอ้ดำแต่ไอ้ดำเมียนโกได้เอาไว้ข้างดำไปลองสายปัญหาเต็มอ่อนุชูนต่อปรอดบ้าบ้าอ๋อคุณบ้ากลายแต่ปีอัมพีวิลเลมันเอาพวกควาเตอร์บอชนาทเมียนเอาไว้ที่ได้เตะบาดสมชื่อไอ้ดำเอเชียงบ้าเรื่องนี้ต้องเรียกปีนสตอปปีแต่ปรับไทยดิเตะหนึ่งกาบัดกาจดชั่วโมงกระปั่นอยู่บ่ายปนแต่ปุยขยมต้องออกเทนคัดคำปรังไพรเราจะไปปรับใครนี่ปรสันบาคือปรับใครนี่คือยื่นอัดบานจกชุบนองมจีบชอตเต้คือยื่นสมอ้อยบอมโอเบชีปรตังอ้อรวมคณีสามเมื่อกี้คณีก้มเตะบอชนาทบ่าโปรเจกต์ดังไงท่ากาบอชนาทมวยได้ยื่นทมีนได้ยื่นอัดมีนเอาไว้ได้ยื่นจริรื้อโดยใช้ยื่นบัตรเรื้อคือยื่นในเด็กในฟิลิปปินส์ยื่นดับใบจูรุ่มเมกาพับดูแต่ไล่ปุยยื่นเชียงต่อคณีกินในโยบายยื่นในริบจอมแผนการยุทธศาสตร์ก
นการต่อสู้มาเตะระยะปีมุ่นไทยที่เราพิมพ์บุญเลยไฮการต่อสู้มาเตะมาเยื้องเมียนดังการต่อสู้มาเตะแต่งกลายประเทศแต่งขนมประเทศคือยึดฟื้นอย่างนั้นเอาเมียการพลัดรูปเป็นประกอบในประเทศกัมพูชีตัวใบคือยึดบทบาทจูรูมการบัชกอดน้อยปัตย์ยึดจะคอนฟื้นโดยไอ้ดำประเทศสามสีลูกบาลเจจูน้อยคือทางขนมการในบัชนาวไทยที่เราพิมพ์บุญใครกะกราคามันนี่บัตรอัดเมียนกับปัสสุจิตเต้รัฐไทยบาลคนแสนปีใครกลับมาชนะคืออัดมีเทียบสำหรับติดปีน้อยในกาต่อพลัดโรบะยืงหนึ่งมาดองเลยบัดบัดอาดัมสมนุรบอกเชื่อมวิ่งมาดองแต่งอาดัมสามเรียงซีแต่งอาดัมเอ็นชายเอียงท่าเบอร์เซนจีมันจะบอกชนะตีนั่นคือรัฐบิบาลรบลุงยประกาศให้บรรทุกต่อเนสังกูชิตอัตบอกชนะก็ลุงยรำเตรฮุนแซนได้ประกวดไปเจอแต่เหมือนเนไอ้นั่งไฟจะบัตรมีขณะปะตุยใจเดตติดนั่งประกาศจะลุกชนะชนะท้ายหายบชนะชนะท้ายลุงยรำเตรฮุนแซนได้แต่ประกาศให้ตาสมใบตาเนื้อสารอดอเมริกลุกท่าเนได้ตัวบอกชนะนั่งจิตตูเตเนี่ยเด็กชนะชนะนั่งเหมือนได้บานสำหรับชนะเลือกปีสามสเปียร์โรยพองนั่งให้กินเนื้อแต่เมียนเพียบสำหรับฉลาดบานให้ได้บานลูกแต่งปีตกเจ็ดเหมือนแรกท่าเบอร์เซนจีไปเจียปรับเบิร์ตบอชนะรัฐบาลนามุยได้การลางกราติกาบอชนะได้เมียนเนี่ยบอชนะติดหนึ่งบัตรเพียบสำหรับฉบับสมัยดอมเอเชียยังมีภาษาบัตรยังได้ท่าประเทศกัมพูชีคือจีประเทศมุยได้อันวัดในลึกที่วิจัยไต่คราวเมียนติดโปร่งปริ้งที่กรุงปารีให้ในกองการบัตรจิตรไตนึงคือบัตรจิตรขมายคือลูกใจแต่เติมสมใจชั้นเตะกองการบัชนาวคือตบงการบัชนาวดีมวยคือบัตรจิตรขมายระหดระดอลกายสับบุญกายสับรำเพริ้ยมาตบัชนาวให้จิตรต่อจอมม้าคือบัตรจิตรขมายมันติดเชียงไปสับเพริ้ยตีมาตบัชนาวระเบียงการปราบดูโดยฉะนั้นมาดอลตระหนักการนี้คือยึดดังนั้นทางในปฏิกรรมเชี่ยวิมีดีบัตรนโยบายดีบัตรนโยบายนึงวีการเจนตีกาจับมีดำเนินคณะปะปิช้างรวมเลี้ยงคณะปะปิช้างได้ชี้ดำเนินเอาชันเตะปิจิบรอดให้เนื้อผมบัดเสร็จสิ้นผิดสำหรับปปวนสับสายสำหรับองค์การสกุลจิเวลจังปิภพโลกกี่เมื่อเคยชุบบาร์หนึ่งนึงกี่ท่าเลยนี่ปฏิกรรมชี้กับปวงใต้เคลียดเจนปีเพลย์กันลงปิจิตายให้เบียมจังเจ็ดบ่อปลายกาจังกาบชอนมวยคือเวียนในโซบินจังโซบินจังการในชุบบาร์ท่าตากาบชอนหนึ่งวิจิกาบชอนตามแบบปักกลุ่มมันนี่หรือแบบปิจิตรภัยหรือกับแบบระบบไอกาจังในขนมกาบชอนนี่คือตามระยะมหาชนเบอร์ปิจิตรรอดโลกมหาชันเตะคือทางมีจำนวนมันเติบชาติฉลาดใบท่าอัตราในเนี่ยเติบชาติมีจำนวนการเติบคือมหาอย่างเคยทาปฏิกรรมปิจิตรนั่นคือเวียดดาวตุยปีชันเตะปิจิตรรอดให้กาบชอนนั่นเวียมันชั่วเป็นจังปีชันเตะปิจิตรรอดนี่บาร์อาจจะเป็นเนี่ยจีจำนวนสำคัญปนแต่ตุยเดวิ้งสำหรับประเทศในเกี่ยวกับรูปโครงการประชาไตยกิจการตามหลักอันประชาไตยรับสัปชนามาให้นั่นคือการวัชนาวการตัดวัชนาวสำหรับประเทศมวยได้มันมีการกำหนดกับตาประกันประชาประเทศอันนั้นคือจีเรื่องธรรมนาที่จะให้บ้านในขนมประเทศมวยจำนวนในเรื่องภูมิลูกนั่นกิจการเอาชัดเจนประชาประเทศคือถ้าตัวสำราญจูบสนาบุคคลในปีวัชนาวนั่นกิจการจะถูกบับแบบไม่กำหนดกับตาประกันในประเทศออสเตรเลียหนึ่งเองคือยืนทับประชาประเทศมันแต่วัชนาวที่มีการผ่าวินัยปันแต่ในไลน์ในประเทศสิสิติโดยสารอเมริกโดยกาดาโดยบารังอะไรนั่นที่อากำหนดตีจังการจำนวนเนี่ยวัชนาวมีอัตมีปัญหาเจ้าสำหรับเจ้าตรงนั่นดำเนินการเจ้าไต่ที่โปรตีกีคือการมีประชาไต่มีการกลุ่มสมรู้เป็นเรื่องเนี่ยฉบับกีรังมอมสถาบันเกียรติบักกีกีรังมอมบาดให้ประชาประเทศบักกีกินหนึ่งเตยจูรูมันกับวัชชันในปีน้ำมุ้ยแต่กินจ้องพลักรู้ในยุบใบไปมุ้ยบ้านออกคนเลยนี่บ้านบานดำเนินปีเนี่ยปัจจัยกิติมาทายืงชอบตื่นลุกสวีดได้ชีเนี่ยสลับเหมือนเนี่ยได้จ้องจูรูมโครงการสายระบายยืงลุกสวีดซุ่มจืดมันบ่าสมเด็จสู้วัชุอัศวิสไรสมเด็จสู้อาดำแตงปีสมเด็จสู้เฟย์มัดแต่บานคำพงแต่ดับวัชุอัศวิสไรย่อมมีสำนวนคล้ายจังสัวเตอร์โลกเทียนให้หนึ่งไอ้บ้านท่านับเป็นไอ้เสียโปรัวก็อัดตึกโจรมบัชนาวอาสนะดังน้อมขณะแป๊ะเราขังกล่าวที่มีเด็กสายนั้นนำไปช่วยวิจิตรโปรัวหรือก็เลือกจับเสียโปรัวแต่เราขังขนมได้ก็อัดมันโจรมเลยบ่กวาดอัดโจรมเลือกตึกเจ็ดกวาดอย่างไม่บ่าบ่าเงินยุ่นกายลำใบเลือกจัดจัดหอดปุ๋ยก้อนน้องเงินเทียบกับเกาะดาวน์นะบ่า
อ่ะคุณอดัมสารสีบ่ะจังหวะบังคับบันทึกหายอย่างใบหนึ่งเนียนปีจมหนึ่งจมหนึ่งที่มวยคือสวัสดิ์เพียบระบายยิงสไรเพียบระบายยิงทัดเนื้อเนื้อสามกีเพียบระบายยิงแต่ออกเนี่ยบางยิงมันแต่บอชนาวแต่ออกเนี่ยหรือปัจจุบันรอดจำนวนชราเดือดลุกมันแต่บอชนาวพวกจนประจามมันไอ้ทัวร์ยิงบ้านเนี่ย มันอาจจับยืงต่อออกเนี่ยต่อดักกบเวียนกันไล่หน้าดักนงกบพ่องเวียนต่อจับไปเชียร์เรียดับแผลเรียนเนี่ยดักกบก็ไปยืงต่อออกเนี่ยมันจะบอชนาวตีมวยสามกี่เพียบสำคัญนะยืงเตอร์ร่วมเนี้ยก้มจะบอชนาวได้ขาดใครตีปีเลือกตัดจับอำนาจประกาศหนึ่งดวลลุ่มดอยขลุ่นไอ้เบื่อยืงในพิธีมันจะบอชนาวปีพฤษภาคมบอชนาวนั่งเรียบบัดบังเพียบสลับบัดระบาดเบียบัดบังปีกันเลย แต่ละที่มวยการปิดไทยสามสับไข่เมษากับหลังจากนี้ลูกชายโรนัสมิสได้เชียร์ดำนั่งองค์การสหประชาชาติลูกบ้านบันเจาะขนมเนียมองค์การสหประชาชาติคือขนมเนียมสากุมอันตรายเจ็ดอย่างมูลถ้ากาบอชนาวนะได้กี่เรียงมันเอาอีกขณะปะประชังทอมเจียงเกย์โจรวมพังได้นู้คือกาบอชนาวนู้มันแมนจิกาบอชนาวปิดประกาศที่ มันแม้จะการบอชนาวเป็นประกาศมีในท้าจะการบอชนาวคลายคลายโดยเช่นนี้มันอาจบังเกิดรัฐบาลสลับฉบับบานเต้จังปีการบอชนาวคลายคลายจังอาการบอชนาวนู้นเวียบัดบังเพียบสลับฉบับมากระเลาะเจ้าระกระเลาะที่มวยโดยคณะประชาชนครูเชิดมันบานโจรวมกระเลาะที่ปีโดยเป็นเพียบประรัชรันดูเลือดลบมันจะบอชนาว จังเวียร์เราเลี้ยงทรัพย์เศร้าหนาลัตตะพาวในการบอชนาวนึกเขียนเลี้ยงเศร้าเกี่ยมเมืองเงี้ยกิดตัดเจ้าเมียนแต่คนสายมันในไอ้ไงก่อนหนึ่งโชว์เลือกเจ้าไล่เปลี่ยนเนาะจังเลือกตัดจัดบองปะอ้นสมัยบองปะอ้นสามกี่เพียบก้มแต่บอชนาวแต่ออกเนี้ยให้เลือกตัดจัดบองปะอ้นสมัยบองปะอ้นเมียนจมเนื้อเยื่อเหมือนแต่บอชนาวแต่ออกเนี้ยรัฐบาลประกาศระบาดคนสายหนึ่งดาวที่บรรจับระบาดดีหายบัด ตามเปิดนั่งขยมบานกบานสัมผัสโดยเฉพาะบานจุ่มเรียบปีข้างด้านขยมบานสัมผัสจมวยนั่งแนะนอนปีคณะปะสังกูรุจิตกราวตีมีนไก่ไปจุ่มคณะกรรมการจุ่มปุกไก่เนื้อรัตินีวัชชนตอนประมาณไงมุนนี้หายตามเปิดนั่งยื่นบานดังทายจุ่มโฮรบกคณะกรรมการจุ่มปุกไก่จะมาดองมาดองปีนี้เนื้อเหมือนตอนจังทานหนึ่งปีวันนี้ดองไปเชียร์ปรัดกับไอ้ตัวบอชนาวไอ้เต้ไปปลัวท้าคณะปะสังกูรุจิตกับปุ้งแต่รีโรกรุบมัดชิว บายดับเบิลคล้วนบานโจลเตอร์บอชนาวด์ออกชมบานกับบานซัวบัสมดูเตียทัชจ็อบเซนจิตไงที่ดับบุญหายเนื้อแต่มันอาโจลเตอร์บอชนาวด์บานได้นักกระดาษสังครูจิตเนื้อแต่มันอาโจลเตอร์บานได้นักหนึ่งประกาศจุ่มโพธาไปเชื่อมันเอาไปเชื่อบรอดเตอร์บอชนาวด์นั่งได้เต้ลูกยามปนยุทธะพะให้เชื่อหนึ่งจุ่มโพนั่งดาดได้โดยขณีนั่งเองบัดโดยขณีเอ่อชมบานกรณ์ในจังซัวทัตตาเมื่อตอนปีนี้พรำทั้งไงเตียนมุนหนึ่งกาบบัดบิงจีคณะปะนโยบาย จะรวมกับบัชนาวในนังเต้าไก่คอมปรังไพรนังบานดาวปปนาดำไอใจเองยื้อมาได้ออกสังคมนี่ไฟตัวแต่ในตะพรำทั้งไงดีกันยื้อในแต่มีสังคมจริงๆตัวใบพรำทั้งไงดีพอดกลายนึกก็ยื้อในแต่มีสังคมท่าดำมาสไลน์ในอยู่ใบเตยแต่มีแต่ในปีวิลี่จินเนี่ยกำหนดเอาไว้ก่อนท้ายยื้อมีกูดพอยื้อฉบับหลัวคือท่าไอ้เรื่องนี้คือสำหรับการจูรบัชนาวคือกระนาปะสกุลเชียด อัดเมียนเรื่องแต่กระนั้นปะนาบสิ่งที่เบื่อการนาอัดเมียนกระนั้นปะสิ่งที่เต้คือยื้อมันอาจจะตัวจบานเองบ่อันนั้นคือจะพอมวยจับเราบ่อยยื้อให้ประสันบ่ากระนั้นปะสิ่งที่มันบานจบบัญชีในเตรียมไทยดับบุญนึงคือยื้อคือส่งปีนี้เอาไปเชียร์รถมันแต่บัชเราอันนั้นคือจะพอให้ปั้นได้ยื้อมันเอาสังคมท่าเวียนนึงจบในเป็นนามไว้ได้คือท่ายื้อในแต่ละสากลจะพอนึงให้ชั้นเตะบ่อยยื้อในเตรียมจินนิให้สิ่งใดสังคมบ่อยยื้อในเตรียมจินนิบ่อันจะทำการไทยปรามได้ดอมท่
năm ปีปกาชนะมาปอนบริการสบายได้ยื่นชื่อท่านในประเด็นนั้นได้มีนายกรัฐมนตรีกบาลปี
ในปฏิกรรมชี้มีนโยบายเด็กบาลซีไอ้กติกาบาลซีไอ้กติกาได้จังไห้ใบทาในขนมดำหนักการในการต่อสู้นโยบายคือยืนแต่เมียนสิ่งใดสังคมเมียนจำเนื้อทาแต่เมียนดำมาสร้างนโยบายบาตัวใบลูกคนแสนยืมมือเดี๋ยวใบเดี๋ยวลูกคนแสนก็จะเยอะโลลานั่นคือกัดปุ้ยบารมนะบาปุ้ยบารมหายยืนแต่ลือปิดดาวปิดดาวบัชนาทมุนมุนยืนแต่ลือลูกคนแสนเปลี่ยนเนียงเอาไปเชียบรัฐบัชนาทด้วยนั่นคือกัดจังเอาไปเชียบรัฐบัชนาทด้วยเพราะกัดดังทากันนาไปเชียบรัฐบัชนา
ตัวบัชนาวไฮกัดไพกัดดังนั้นกระทากาณาอวัตเมียนในคณะปะสังกฤษ ให้กระทาเติมกูไปเช็คเนี่ยไม่เกี่ยจองได้จองเชื่อกีไวตามจัดให้ขลุ่นไอเดินจะคืบบานกับไอ้แล้วจะโยเปียนนะไม่เชื่อมันเชื่อท่านเนี่ยปัดดาลเบอร์เนี่ยปัดดาลในจังตะโยเปียนเป็นประกอบคือแต่โจลปัดดาคือในเลือดตีเลียนมวยแต่สมาพิบคณีอดเมียนจองได้อดเมียนจองเชื่ออดเมียนบัดเพลงไว้อย่างนุ่มมันจะคืบทางยังโยเปียนมันบนไปเยี่ยนโจลเติมปัดดาเกี่ยวไวตามจัดบัดเพี้ยนในจำใจเลยอยู่มวยเนี่ยไวชิเนี่ยนั่งวิอัดตรำตรายได้นั่งสมอ้อยบ่มโ
ពាក្យជាកលឹះរបស់អាដាមវិញម្ដងពាក្យដែលថាវាមិនសង្ឃឹមនេះនៅតែមានសង្ឃឹមធ្វើបិទតែបិទបញ្ជីបោះឆ្នោតឯកដោយចុះអាដាមថាអាចធ្វើអីក៏បានដែរហើយរហូតដល់លើកពីព្រឹត្តិការណ៍បោះឆ្នោតដែលមានអន្តអង្គការសហប្រជាជាតិអ្នកជួយសម្របសម្រួលនៅពីឆ្នាំ 93នៅបន្ទាប់មកទៀតលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនឡាំប៉ាទៅហើយក៏ចំបកើតតំបន់អភិគមអីទៅទី ធ្វើឲ្យពិបាកបកប្រែមែនទែនព្រឹមញាមីនីសបាទធ្វើឲ្យមានច្បុកច្បល់យ៉ាងណាក៏ដោយចុះក៏ប៉ុន្តែនៅតែធ្វើទៅកើតហើយក៏ឡងមកទៀតនេះក៏ដោយចុះអ្វីដែលអាដាមមានសង្ឃឹមនឹងដែលខ្ញុំចង់លើកឡើងមកនេះតែសង្ឃឹមនឹងគឺសង្ឃឹមចំហរបស់គណៈបកសង្គ្រោះជាតិគឺសង្ឃឹមនឹងគឺរងចាំតែខ្សែញាក់របស់លោកនាយករដ្ឋមន្ត្រី ហ៊ុនសែនទេដោយលើកកខាងដើមចឹងសូម្បីតែ90%ក៏ដោយចុះមានអង្គការសហជីវិតមានស្ដេចមានអីក៏ដោយចុះទីបំផុតនឹងនៅពេលដែលលោកនាយករដ្ឋមន្ត្រីឡាំប៉ានៅតែបានដដែលហើយក៏ក៏ឡងមកគឺតែចឹងតើសង្ឃឹមនឹងសង្ឃឹមយ៉ាងម៉េចសង្ឃឹមចំពោះអាដាមឬមួយសង្ឃឹមតែខៃលោកថ្ងៃណាមួយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដូរចំពោះបកគាត់ទៅក៏បានទៀតទៅបាទគឺសេចក្តីសង្ឃឹមរបស់យើងគឺតកតឹងនឹងឆន្ទៈរបស់យ
ជាមួយពួកយើងខ្ញុំដែលជាអ្នកនយោបាយហើយអាការរួមរួមគ្នាអាការសាមគ្គីភាពគ្នាហ្នឹងឯងគឺជាកត្តារុញឲ្យលោកហ៊ុនសែនត្រូវតែថយបាទព្រោះយើងដឹងថាអ្វីដែលសំខាន់នេះគឺមានន័យថាជំហររបស់គណៈបកជំហររបស់ប្រជាពលរដ្ឋទេម្ដងបាទជាការពិតបាទសំខាន់ណាស់បើយើងដឹងថារឿងរ៉ាវដែលកើតឡើងហ្នឹង គឺវាផ្លាស់ប្តូរទៅតាមឆន្ទៈប្រជាប្រដ្ឋទេបើប្រជាប្រដ្ឋលោកនៅតែរក្សាឆន្ទៈនៃការតស៊ូមុខមុខ
ជាមួយនឹងគណៈបកសប្រជាជាតិគឺអ្វីៗនឹងនេកាផ្លាស់ប្ដូរអាដាមសំរិទ្ធីមានអីបន្ថែមទេមួយនីតិយ៉ាងខ្លីអាដាមកាលពីឆ្នាំ1993កាលសបីគណៈបកដែលប្រឆាំងកុម្មុយនីសប្រឆាំងពួករបបដែលយួនបន្តគណៈបកនោះឆ្នះឆ្នោតប៉ុន្តែមេដឹកនាំចាញ់ចិត្តយើងឆ្នះឆ្នោតប៉ុនយើងចាញ់ចិត្តអានឹងយើងមិនអាចទៅមុខរួចទេតែគណៈបកសង្គ្រោះជាតិ ដែលផុសផលភ្លុកទឹកភ្លុកដីចាប់ពីឆ្នាំ2013មកយើងមានការបដិញ្ញាខ្ពស់យើងអត់មានទៅចាញ់ចិត្តដោយគណៈបកដែលឈ្នះហ៊ុនសែនពីមុនប៉ុន្តែចាញ់ចិត្តយើងនឹងរៀបចំឲ្យមានការបោះឆ្នោតឡើងវិញត្រឹមត្រូវឆាចោលអាការបោះឆ្នោតមកភ័យ9កក្កដានឹងត្រូវតែឆាចោលហើយរៀបចំការបោះឆ្នោតឡើងវិញពេលនោះគណៈបកសង្គ្រោះជាតិឈ្នះឆ្នោតផងហើយឈ្នះចិត្តទៀត បាទអាដាមសង្ឃឹមថាបើសិនជាថ្ងៃក្រោយថ្ងៃទី14ឧសភាហើយគណៈបកសង្គ្រោះជាតិនៅមិនមានក្នុងបញ្ជីបោះឆ្នោតនឹងទេតើជំហរប្រទេសមួយចំនួនអាចនឹងផ្លាស់ប្ដូរទេឧទាហរណ៍ជំហររបស់ជប៉ុនអាដាមអេឆៀងយ៉ាងខ្លីខ្ញុំមានជំនឿថានឹងមានការផ្លាស់ប្ដូរព្រោះដោយសារយន្តការបដិយុពលជាប្រទេសដែលគ្រប់គោលការណ៍ជាតិដៃគ្រប់សិទ្ធិមនុស្ស ຈັ່ງເບິ່ງກະນາການບໍ່ຊາດຫນ່ວຍແລະມັນຊ្លោះບັນຈັງໄປຊັ້ນທະປະຈາປະລັດຄືຈະປຸນອາຍພັດໂດຍປະຍິດດັ່ງນັ້ນພິສານະນະໂຍບາຍຍີ່ປຸ່ນເກນິຍາຍຈັ່ງມາຈັບານນະຄືຖ້າເກຕ້ອງການການບໍ່ຊາດເສີຍຕຶມຕຶມຢູ່ໃນທົນຫນຶ່ງຊ្លោះບັນຈັງຊັ້ນທະປະຈາອາດາມສໍາເລັດຊີໄດ້ມາໄດ້ຈູບແນ່ຫມົກແນ່ກາຈັບປຸ່ນປະຕອນອາດາມມີນະໂຍບາຍຢ່າງນາໄດ້ຈັບປຸ່ນອາ
chỉ lướt tí mùi để rập thập bà khôn sáng để rập thập bà nơi của tế Campuchia bắt bóng phiếp sọc bắt. Đối chứ này, mình đang miên này sẽ thành ra bạn nữa. Miên mà đoàn sáng mùi bọn bộ rãi cây sắp bẩm bẩn bẩn tầm bụi phê lết đấy đòi rập bà hà dô thiê rập bà lục khôn sáng. Bạn ta ơn ca dạ chấm chết bàn ơn ra cũng sống rốt sống rốt thơ mách เนี่ยประชังกับน้องเมียนบอมจารันฤทธิ์ให้รูปเทียมสาวแรงสีแต่รับเมาเป็นโจรวมโครงการบอชนอตสามบุปผลบุรีกายสิบปมใบแต่เลยนี่เมียนรัฐประหารมือเจ็ดเหมือนเมียนรัฐประหารยุทธเทียเต้แต่รัฐเจียรัฐประหารรัฐธรรมนูญฉน้ำปีปอนด์ดับปมเปิลน่ะหายกิจเธอรัฐประหารปีปอนด์ดับปมเปิลด้วยใช่รัฐธรรมปีบาลสับไทยจับดาวบัดบองเพียบสับสับหายแทนแต่เตียงเรียบจำการบอชนอตคลายเตี้ยในฉน้ำปีปอนด์ดับปมใบนี้หนึ่งหลักบัดบองเพียบสับสับเตียงส่ง มันได้เมียนในสถานการณ์แบบหนึ่งในสมัยก่อนอดัมบัดจำเป็นเชื่อมเนื้อเมียนสำนูเอจราติดนะจิตตุเตอร์เนเปได้จูบเนเปวิลิฮะโดยจิคลายกับปนักชมจังพระพระเนตีมุ่ยเนตีจงกรอยดิ้งในยี่อัมพีกับประชุมสมัยเลือกตีมุ่ยระบบคณะปะสงครูจิตหนึ่งสหรัฐอเมริกนี่แบบจีกาบูประชุมเนื้อเวียนสาขานึกบานเจอชมตะจูรูมจีกตะจูให้ชมตะจูรูมดับเบิลออฟออสซาโตเนอร์ไว้ในบางการรูรูมทุกการจมูกเนี่ยแต่มวยโปรแกรมเอาเนื้อยืนดังไงทางเนื้อสารบริจนึกคือเมียนสาขาคณะปะสกุลเชียดทมทมปีเปิดเลยนี่คือปกติบารูคเนี่ยชมหนึ่งตะจูรูมออฟออสซาโตให้เตะโตสิกได้สำเร็จในสมัยบางทีตะมวยนึกคือขังเกี่ยงคังคณะปะสารบริจเนี่ยริบจอมอันนึกชมยืนหนึ่งตะจูรูมจมูกเกี่ยงกันทางที่เมียนแผ่นกายังไม่ได้เห็นนึกนะบาดเนี่ยบาดลูกในนี้ที่มีไรชมบาดให้นึงลูกตินซา
់សំរងស៊ីក៏នឹងចូលរួមដែរយើងនឹងជួបគ្នាជាថ្មីទៀតនៅអេក្រុងឡុងបិចរដ្ឋកាលីហ្វ័រញ៉ាបាទការផ្សាយរបស់យើងនាឱកាសនេះចាប់តែត្រឹមនេះខ្ញុំបាទសូមអរគុណអាដាមទាំងពីរនិងសូមអរគុណលោកអ្នកស្ដាប់ទាំងអស់វិទ្យុអេស៊ីសេរីខ្ញុំបាទតាំងពីវិទ្យុអេស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលារីករាយសួស្តី